한글자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한순간에 나는 초라해졌어요. 내 옆에 있으면 절대 그렇게 만들지 않겠어. 당신 같은 사람 옆에서 화려해질 수도 있겠지만 사라져버리면 더 초라해질 거예요. 각진주 씨. 당신은 내 몫이 아니에요. 나는 말이요. 요즘 눈을 뜨고 샤워할 때마다 숨을 참아보고 있어. 당신이 물속에 있어봐. 여기가 멈출 때까지 참는다고 했어. 나도 그래보려고 매일매일 그러고 있어. 이제 1분도 넘게 참을 수 있게 됐어. 시험해 봐요. 숨 쉬어요. 애쓰지 마요. 뺏길까 봐 겁이 난다는 거야. 그걸 벌써 가졌기 때문이야. 당신은 이미 내 마음을 받았어.